강아지 몸에서 하얀 각질이 우수수 떨어지나요? 각질은 사람만 생기는 게 아니랍니다. 강아지 각질은 여러 가지 원인으로 생길 수 있어요. 세균이나 효모균 때문에 생기는 피부 감염은 피부 장벽을 무너뜨려 많은 각질을 만들 수 있고, 가려움증이나 이상한 냄새를 동반하기도 해요. 음식이나 환경 때문에 생기는 알레르기도 강아지가 긁게 만들고 하얀 각질이 많이 생길 수 있습니다. 옴 진드기나 이 같은 기생충도 피부를 자극해서 각질을 유발합니다. 나이든 강아지가 유난히 각질이 많다면 쿠싱병이나 갑상선 기능 저하 같은 호르몬 문제일 수도 있어요. 만약 강아지에게 각질이 많이 보인다면 꼭 수의사 선생님과 상담해서 각질의 원인을 찾아보세요.